สวัสดีครับ พี่น้องเอฟซีทุกผู้ทุกคนนะครับเนาะ ครับ ครับ มื้อนี้ทางช่องเสี่ยงหยาพาเลาะเด้อครับเด้อ กะมีแนวทางแหละครับ แนวทางตัวเลขครับ เป็นรัฐบาลไทยเด้อครับเด้อ ครับ รัฐบาลไทยงวดวันที่ 1 มิถุนาล่ะครับ 67 เนาะครับเนาะ ครับ ครับ กะชุดนี้เป็นของพุ้นล่ะครับ มาจากเมืองหนองคายเด้อครับเด้อ ครับ เลขมีที่มาครับ จากเมืองหนองคายครับ เป็นเลขพญานาคพุ้นล่ะครับ ทางเมืองพญานาคเนาะครับเนาะ ครับ สำหรับตัวเลขของเพิ่นงวดที่แล้วก็โอเคเนาะครับเนาะ มางามครับ ให้ 60 ครับ ให้ 60 มาก็ 60 เข้าเป๊ะเป๊ะแหละครับ เข้างามๆเด้อครับเด้อ ครับ สำหรับตัวเลขของเพิ่นครับ เลขวิ่งเลขรูดครับ สำหรับของเมืองหนองคายล่ะครับ เมืองหนองคายตัวเลขงามๆเด้อครับเด้อ ครับ งวดนี้เพิ่นว่าชัวร์ ชัวร์ 100 เปอร์เซ็นต์ครับ สำหรับตัวเลขของเพิ่นเด้อครับเด้อ ครับ ครับ ผู้ใดเข้ามาแล้วก็อย่าลืมนะครับเด้อ กดไลค์ กดแชร์ กดติดตามครับ เพื่อบ่พลาดแนวทางเนาะครับเนาะ ครับ แนวทางตัวเลขงามๆเด้อครับเด้อ ครับ ครับ บาดนี้เฮาก็เข้าไปเบิ่งตัวเลขนำกันเด้อครับเด้อ ครับ สำหรับตัวเลขครับ ก็พอดีฟ้าแจ้งเนาะครับเนาะ ครับ ก็ได้ตกไฮ่ตกกล้าแล้วครับ เฮ็ดไฮ่เฮ็ดนาเนาะครับเนาะ ครับ เข้าไปเบิ่งตัวเลขครับ ทีนี้ครับ ครับ นี่ก็เป็นตัวเลขงวดที่แล้วเด้อครับเด้อ ครับ สำหรับเลขมีที่มาเมืองหนองคายครับ งวดวันที่ 16 พฤษภาครับ 67 ครับ เอามาให้เบิ่งครับ เอามายืนยันเนาะครับเนาะ ครับ ว่าตัวเลขคนมาครับ ทิศทางใดครับ สำหรับเลขสวนยางครับ เลขสวนยาง เลขเพิ่นกรีดยางอยู่พุ้นล่ะครับ ทางเมืองหนองคายเด้อครับเด้อ ครับ เลขมีที่มาเนาะครับเนาะ ครับ งวดที่แล้วเพิ่นให้ไปที่ 6 กับ 8 แล้วครับ เด่นไปที่ 6 นะครับเนาะ จับ 60 61 62 62 36 38 18 56 68 แหละครับ สำหรับตัวเลขของเพิ่นครับ 368 เนาะครับเนาะ สำหรับตัวกลม เลขสามตัว 262 416 ครับ ก็เข้าเต็มๆเนาะครับเนาะ ตัวกลมพร้อมครับ สำหรับตัวกลมก็มีอยู่สามกลม เลขทั้งหมดของเพิ่นมีแปดตัวครับ บนล่างครับ ชุดที่แล้วเพิ่นให้ไปครับ งวดนี้เพิ่นให้ไปตัวใดอีกล่ะครับ เดี๋ยวมาเบิ่งครับ เข้าไปเบิ่งตัวเลขนำกันเด้อครับเด้อ ครับ เดี๋ยวตัวเลขงามๆ 22 ครับ สำหรับตัวเลขเด้อครับเด้อ เพิ่นได้ส่งมาแล้วตอนนี้ครับ ทางโทรศัพท์เนาะครับเนาะ ซุมื้อซุเว็นก็ทันสมัยครับ เลขมีที่มาครับ ครับ เพิ่นให้ไปบนล่างเลยครับ ชุดนี้ครับ บนล่างคือเก่าครับ ก็จ่อจันแล้วเนาะครับเนาะ สำหรับตัวเลขครับ ตัวเลขงามๆครับ สำหรับเลขที่ออกก็งวดที่แล้วก็ 60 แหละครับ เลขท้ายเนาะครับเนาะ ครับ เลขสองตัว สองตัวครับ สองตัวล่างครับ สองตัวล่าง สำหรับเลขสามตัวก็ 690 แหละครับ สามตัวเนาะครับเนาะ เพิ่นว่างวดนี้ไปร่ำไปรวย สามตัวไปเลยครับ สามตัวแตกครับ สำหรับตัวเลขนะครับเด้อ ก็มีความเสี่ยงครับ สำหรับผู้มักล่ะครับ ผู้ขัดก็ผ่านเด้อครับเด้อ ผ่านไปเลยเนาะครับเนาะ ครับ ทางช่องก็เสนอเป็นเพียงแนวทางเนาะครับเนาะ ครับ เผยแพร่เป็นเพียงแนวทางให้เอฟซีครับ ไปพิจารณาเบิ่งล่ะครับ สำหรับตัวเลข สำหรับตัวเลขก็มีความเสี่ยงล่ะครับ เบิ่งไปนำกันครับ เพื่อความเพลิดเพลินเนาะครับเนาะ ครับ เพื่อความสนุกสนานครับ ครับ สำหรับเลขมีที่มาครับ เลขมีที่มาครับ วงเล็บเมืองหนองคายล่ะครับ เมืองหนองคายครับ มาไกลอยู่ครับ เพิ่นก็ให้มาหลายปีแล้วล่ะครับ สำหรับตัวเลขนะครับเด้อ ครับ สำหรับตัวเลขของเพิ่นครับ เป็นงวดวันที่ 1 มิถุนายนเนาะครับเนาะ ครับ วันที่ 1 1 มิถุนายนครับ 67 ล่ะครับ ครับ สำหรับตัวเลขครับ ครับ บนล่างเลย เพิ่นให้ไปครับ รูดไปที่บนล่างครับ ชุดนี้เพิ่นให้มา หก เจ็ด แปด เก้า เก้าคู่ครับ ชุดนี้ครับ ชุดนี้มาเก้าคู่ครับ เพิ่นให้ไปบนล่าง บนล่างครับ เพิ่นให้ไปที่ 9 9 กับ 1 ครับ 9 กับ 1 เด้อครับเด้อครับ ล่างก็เอา มันหลายตัวก็จับเอาเป็นแบบที่ว่าเพิ่นกลมให้เนาะครับเนาะ ครับ เลขหลายตัวก็จริงครับ แต่ว่าเพิ่นกลมให้อยู่ครับ เพิ่นให้ไปที่ 19 19 19 14 แล้วก็ 11 19 14 16 15 04 04 นะครับ ครับ 04 96 98 94 96 96 98 94 6 มีเก้าคู่ครับ เลขหลายก็จริงครับ จับเอาเด้อครับเด้อครับ เต็มกระดาษ หลายอยู่ครับ ครับ มีทั้งหมดเก้าคู่ครับ สำหรับเลขมีที่มาครับ มีเก้าคู่ด้วยกันครับ ก็เลขสามตัวครับ เลขสามตัวก็มีอยู่สามคู่สามหางครับ เลขสามตัวนะครับเด้อครับ บัดนี้มาเบิ่งเลขสามตัวนำกันครับ 0 4 2 1 1 9 01 19 04 915 ครับ ครับนี่ครับ สำหรับตัวเลขมีที่มางวดนี้ครับ จัดหนักครับ เพราะว่าหลายคู่เนาะครับเนาะ เพิ่นให้มาหลายคู่ก็ไปนำเพิ่นหลายคู่นี่ละ ก็มาเบิ่งตัวกลมที่นี่ครับ มาดูตัวกลมด้วยกันครับ เลขมีที่มาเด้อครับเด้อ เอาไปจับไปบายเบิ่ง เอาไปพิจารณาเบิ่งครับ หาเบิ่งลอตเตอรี่เด้อครับ ครับ ลอตเตอรี่ครับ งวดวันที่ 1 วันที่ 1 มิถุนา เพิ่นให้บนล่างไปเลยครับ ชุดนี้ครับ จัดหนักจัดเต็มครับ เด่นไปที่ 1 ครับ เอา 1 ไปรูดเลยก็ได้ครับ สำหรับตัวกลมของเพิ่น เพิ่นกลมไปที่ 19 14 ครับ 19 14 ครับ 19 14 นะครับเด้อครับ เอา แล้วก็ 94 ครับ 94 ตัวกลมของเพิ่นครับ ก็สำหรับสามตัว สามตัวเพิ่นกลมไปที่ 119 กลมไปที่ 119 915 ครับ อันนี้เป็นตัวเลขเน้นๆ ของเพิ่นล่ะครับ ตัวกลมๆ เด้อครับเด้อครับ จับเอาตัวกลมๆ ครับ ครับ งามเนาะครับเนาะ สำหรับตัวเลขครับ เลขมีที่มาเด้อครับเด้อ งวดวันที่ 1 ครับ งวดวันที่ 16 ครับ พฤษภาก็ผ่านไปแล้ว 60 เข้าเต็มๆ ครับ บ่ต้องอิหยังมากมายเพิ่นว่าครับ เอาไปจับไปบายเบิ่ง หาเบิ่งลอตเตอรี่ครับ สำหรับลอตเตอรี่ครับ รางวัลที่ 1 อยู่ในนี่เพิ่นว่าครับ รางวัลที่ 1 ครับ จับเอาเลยครับ ตัดเล่นเอาครับ ก็เพิ่นให้ไป 19 แล้วครับ 14 แล้วครับ ตัวกลมของเพิ่นเนาะครับเนาะ ครับ 94 ครับ สำหรับตัวกลมอีกกลมหนึ่ง มีสามกลมครับ มีสามเด่นของเพิ่นนะครับ เด่นๆ ทั้งนั้นครับ มี 19 14 94 แหละครับ สำหรับเลขวิ่งรูดของเพิ่น กลมเด่นก็ 1 แหละครับ บางเทื่อบางทีมันจะอาจตัวรองเนาะครับเนาะ ครับ เด่น 1 รอง 9 ล่ะครับ อันนี้ไปทั้งบนทั้งล่างนะครับเด้อครับ เอาแคปหน้าจอไว้ครับ เหลืออีกหลายมื้ออยู่ครับ ครับ งามๆ เนาะครับเนาะ ตัวเลขสำหรับทางช่องเสี่ยงยาพาเลาะเด้อครับเด้อครับ ฝากกดไลค์กดแชร์กดติดตามเด้อครับเด้อครับ หนึ่งไลค์ก็มีความหมายครับ ครับ สำหรับคลิปนี้ก็บ่มีหยังหลายล่ะครับ ทางช่องก็สิลาพี่ลาน้องนะครับเนาะครับ พ้อกันใหม่เด้อครับเด้อ คลิปหน้า สำหรับคลิปนี้ สวัสดีครับ